สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เลขล็อกกิ๊กค่ะ วันที่ 16 ที่ผ่านมาเนาะ ลาวพัฒนาออก 315 63 ล่าง ของเพิ่นก็หลุดไปค่ะ อันบ่งามตาก็ขออภัยหลายๆ เด้อพี่น้อง รัฐบาลไทยออก เจ๊ตาเขียนผิด เฮ็ดผิด ขออภัยหลายๆ ค่ะ เลขล็อกกิ๊กหลุดไปเนาะค่ะ หลุดไป สาวน้อยหน้ามนคนขยัน สาวน้อยหน้ามนคนน่ารัก เป็นกำลังใจให้คือเก่าค่ะ เก่าหลุดไปใหม่มา เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุด กราบขอโทษขออภัยให้แนวทางหลุดไปเนาะ มาไปใหม่ไปต่อวันพุธที่ 18 ค่ะ กับสาวน้อยหน้ามนคนน่ารัก เลขล็อกกิ๊กค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 0 ตัวเดียว สองตัวสี่หาง 10 50 20 70 ค่ะ สามตัว 520 170 วิ่งรูด 0 ตัวเดียวเนาะพี่น้อง เพิ่นก็วงกลมให้เด่นตัวเดียว เน้นค่ะ 20 กับ 70 สามตัวค่ะ สองหาง 520 170 ค่ะ แนวทางใหม่ของเลขล็อกกิ๊กมาตามต่อไปใหม่เนาะค่ะพี่น้อง วันพุธที่ 18 2 ทุ่มครึ่ง แคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกกิ๊ก แคปหน้าจอไว้ลุ้นใหม่ค่ะ เจ๊ตาก็เป็นกำลังแรงใจให้ แล้วก็เอฟซีทุกท่านเนาะ เอฟซีในช่องเจ๊ตามีแต่ผู้ใจดีๆ ตัวพี่น้อง มากดไลค์กดแชร์ กดหัวใจเป็นกำลังใจให้ทางช่องเจ๊ตามาตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอาไปต่อค่ะ ไปต่อเป็นของภูผาพาปัง ภูผาพาปังค่ะ วันที่ 16 ที่ผ่านมา ลาวพัฒนาของเพิ่นเข้าไปวิ่งรูดตัวหนึ่งอยู่เนาะค่ะ สามตัว 315 สามตัวบน 63 ล่าง ลาวพัฒนาวันที่ 16 ที่ผ่านมาเนาะค่ะ ภูผาพาปังเข้าไปหนึ่งตัวเดียว ก็ยังถือว่าสองตัวมาหนึ่งตัวอยู่เนาะพี่น้อง วันที่ 13 หลุดไป สองตัวมาหนึ่งตัวค่ะ กราบขอโทษขออภัยเอฟซีแทนเพิ่น เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณภูผาพาปังที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 6 แล้วก็ 3 กับ 1 วิ่งรูดสามตัวเนาะค่ะ สองตัวสี่หางค่ะ 36 61 31 68 สามตัวค่ะ สองหาง 631 668 วิ่งค่ะ วิ่งรูด 6 กับ 3 กับ 1 เด่นเท่ากัน วงกลมให้ท่อกัน สองตัวค่ะ สองหาง 31 กับ 68 สามตัวค่ะ เน้นทั้งสองหาง เน้นสองหางเด้อค่ะ สามตัว 631 668 ค่ะ สามตัว ภูผาพาปัง แคปหน้าจอค่ะ ใผจะไปต่อกับเพิ่น ภูผาพาปัง แคปหน้าจอไว้ค่ะพี่น้อง ลุ้นใหม่ ไปต่อวันพุธเนาะค่ะ ไปต่อวันพุธ วันพุธที่ 18 เนาะค่ะ ไปต่อกันกับเพิ่น ไปต่อเป็นของไผ เซียนซุ่มค่ะ เซียนซุ่ม เอาต่อเซียนซุ่มค่ะ เซียนซุ่มวันที่ 16 ที่ผ่านมา สามตัวบน 315 ลาวออก สามตัวบน 63 ล่าง ของเพิ่นหลุดไปเนาะค่ะ กราบขอโทษขออภัยเสพเอฟซีของเซียนซุ่มเพิ่นหลุดไปเนาะ สองตัวไม่เดิน จับคู่ไม่เข้า วิ่งรูดหลุดไป เอ้า ให้เบิ่งอีกก่อนพี่น้อง จะลืม อ่ะ หลุดสองงวด สองงวดติด บ่เป็นหยังค่ะ เซียนซุ่ม ไปต่อคือเก่า ให้กำลังแรงใจกันคือเก่าเนาะค่ะ เอฟซี เซียนซุ่มค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 9 กับ 0 สองตัวสี่หางค่ะ 90 02 91 05 เบิ้ลค่ะ 99 กับ 00 สามตัวค่ะ สามหาง 890 805 909 ค่ะ วิ่งรูดเด่นท่อกัน 9 กับ 0 เด่นเท่ากัน เน้นค่ะ 90 กับ 05 สามตัว 890 805 ค่ะ เพิ่นเน้นให้สองหางเนาะค่ะ สามตัว เซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบคุณเป็นอย่างสูง แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเซียนซุ่ม แคปไว้ ลุ้นวันที่ 18 เป็นวันพุธเนาะค่ะ วันพุธ 2 ทุ่มครึ่งลาวออก เอามาไปต่อค่ะ ไปต่อเป็นของใคร เซียนหนุ่มค่ะ เซียนหนุ่ม ของเซียนหนุ่มวันที่ 16 ที่ผ่านมาค่ะ ลาวพัฒนาออก 315 สามตัวบน 63 ล่าง ของเพิ่นเข้าไปวิ่งตัวหนึ่ง เข้าไป 3 แต่ว่า 3 ทั้งบนทั้งล่างเนาะพี่น้องเนาะ 3 ทั้งบนทั้งล่าง แต่ว่าจับคู่บ่เข้าบ่มาเนาะค่ะ จับคู่ไม่เดินไม่มี สองงวดติดแล้ว คู่บ่เข้า กราบขอโทษขออภัยเอฟซีแทนเซียนหนุ่มค่ะ เอามาไปต่อกับเพิ่น ไปใหม่ไปต่อเนาะ ไปต่อค่ะพี่น้องกับเซียนหนุ่ม หลุดแล้วหลุดเลยเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เลขทุกตัวเป็นเพียงแนวทาง เซียนหนุ่มค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 1 กับ 2 ค่ะ 1 กับ 2 สองตัวสี่หาง 12 13 23 24 ค่ะ เบิ้ล 11 เบิ้ล 11 กับ 22 สามตัวค่ะ สามหาง สามตัวสามหาง 112 523 124 ค่ะ วิ่งรูดเด่น เด่นท่อกันค่ะ เพิ่นวงกลมให้ท่อกัน 1 กับ 2 สองตัวค่ะ เพิ่นเน้น 12 กับ 24 สามตัวเน้นสองหาง 112 กับ 124 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่มเนาะค่ะ ลุ้นกันใหม่ไปต่อวันพุธวันที่ 18 เนาะค่ะ เจ๊ตาลงให้ก่อน ไว้ไปลุ้นกัน ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอฟซีใหม่เนาะค่ะ เพิ่งผ่านเข้ามาเห็นอาจจะเป็นครั้งแรก ชอบแนวทางเดียวกันค่ะ ยังบ่ทันกดติดตามค่ะ ฝากกดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ แล้วถ้าเอฟซีผู้ใดยังบ่ทันเข้ากลุ่มเนาะค่ะ อยากเข้ากลุ่มนำเจ๊ตา คันเห็นเบอร์โทรอยู่คลิปใดก็แอดเข้ามาทางไลน์เนาะค่ะ แล้วก็อยากเข้ากลุ่มแจ้งมา เจ๊ตาจะดึงเข้ากลุ่มเนาะค่ะ ดึงเข้ากลุ่มฟรี บ่ได้เสีย ไม่มีรายจ่ายค่ะ ฟรี เข้ากลุ่มนำเจ๊ตาพารวย ถ้าเห็นเบอร์โทรอยู่คลิปใดเนาะค่ะ อาจจะบ่มีหมดทุกคลิป อาจจะเป็นบางคลิปเนาะ เซียนหนุ่มค่ะ แคปหน้าจอ ไผจะต่อกับเพิ่น เซียนหนุ่ม คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาวันที่ 18 เป็นวันพุธ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุขค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ